चूँ मत गबिला तिगतना इकड़ हलो काका अंदर की शनारती मैं एक्ना मंचिर्याल डिस्ट्रिक्ट जयपूर मंडलम इंदारम ग्राम में उन्मपड़ी एनो संवत्सराल कोट इधी इपू शिथिलावस्थ को चेरको दी चला स्टोरी हिस्टरी एंटे चला मैं चपना कदा पात आलया देवालया अभी एक्सप्लोर एंटे ना मैंटे मन दगर हिस्टरी तेजकते मन तेलंगाना पुट्टी वेस्ट अने उदेश दाने कोसमने इला रोजुको वीडियो इला पात टेंपल्स पात कोटल चेयर जरूरत इधी इंको कोट मन दगर कोटने शिथिलावस्थ को चेरको असल दी हिस्टरी कंप्लीट मोतम कूल स्टेज की आलमोस्ट इधो मरी इंत अद्भुत कोट असल अर्थम दी हिस्टरी चला उ दीन गुजरा अंत नीनकना कोई पैक वेल्लन तरह को स्टोरी अंत मुंकू दीन अंत चूड़े अंत डुनम डुनम तो अंत और कोट ने कटने राजु आंध्र अट गुंटूर सैडनपू डुनमी कोट कटे जी दीका चूड़ दी निर्माण आईना एलाे पात गड़ी उठाई कदा पात गड़ी आ गड़ी निर्मित जरिए दी सारी गड़ी ओवर व्यू चूस्ते चूँ अंत आलमोस्ट शिथिलावस्थी चेपाली मूड मूड अंत मूड फ्लोर कटीर इधर अटैच्ड बात्रूम आर्चल अट्ले वेंटिलेटर्स इवन उ अटे इंदारम कोट कटा की मेन रीजन एंटे राणी अम्मा कोसम कटो जी मेरी चूस्ते इतने मन को मेटेट सेम अ मेटी एंटे स्टेप बै स्टेप स्टेप बै स्टेप मेटू फ्लोर्स वेकू दाद मल्ल कंस्ट्रक्षन मल्ल फ्लोर्स वेकूवार चूदा मैं फस्ट फ्लोर के असल कोटल अंत डबे बात पड़पे आलमोस्ट चिथिलावस्था अंत चोल स्टेज वे रेनिंग अंत हो डबिल स्थावर में मारपोई अच्छे दीको स्टोरी उसे गोन वेंकट मुत्यम राजु अने राजु एम चे आये आंध्रेलो आंध्रेन आयन के अम्मा पेर मैनाट कटो जी त्वरगत राजु चलो निजाम प्रभु अभी वाल पालन अंतम कोट कूड़ा दी प्राख्यता कोलपोवच्छ चपा कम कोसम कटार अदे स्टोरी एंटे इन मत अद्त खराब मत गब्बिलालु अंत असांघ कार्यक्रम जरूरत इंद्र पैन चूस्ते चूँ डोम षेप मन बाहुबली एट्लोपड़ी निजाम प्रभु वारी इंपारटेंट पर्सन आई गोन वेंकट मुत्यम राजु आये आये कट्क गड़ी चूड़ो मेरे आकलम ना शिल्पकल का अद्त चूड़ो का मस्त नागैते नचिंदे मन को इंत दगर उ चरत्र तेजुव बाधाक अंक नीन फोटो दवड़ों वीडियो तीय जी चूस नीन सैकंड फ्लोर उ कैमरा मैन चंडी पैन थर्ड फ्लोर उ चूदा मैक्सीम बागे शिथिलावस्थक मैक्सीम अभी इक सिनेमा शूटिंग चीयचु मैं चुद पैके चूस्टे नाके भयम इकड़ा सिनेमा शूटिंग जी बाग फेमस मसूदा सिनेमा शूटिंग इन्हें जरूरी चूसी चपंडी कामेंट आइडेंटिफाई चेशारो मसूदा सिनेमा हिमदेला हॉरर थ्रिलर का वी मैं सरप्राइज अभी इंके स्टोरी मैं थर्ड फ्लोर की वो फाइनल गा वी आर टॉप फ्लोर चूस्ते मोत्तम टॉप फ्लोर की वच्चाम सर किंदकी चूडोच्चु ओ नायना गोरं लोतुन्नदि मीरु चूस्ते भयपड़तारु गच्चिटोळ्ळु एवरैना उंटे धैर्यवंतुलु रावाले
మీరు ఈ కోట కాంపౌండ్ వాల్ చూసుకుంటే అంటే ప్రహరీ చూసుకుంటే నాకు తెలిసి ఒక 6 ఫీట్లు ఉంటుంది. మీరు అక్కడ దూరంగా చూస్తారా? ఇది అది ఏంటంటే ఇప్పుడు మన మామూలుగా పోలీస్ స్టేషన్లో అక్కడిక్కడ పిక్టింగ్ పాయింట్స్ అంటే చెక్ పోస్టులు లాంటివి పెట్టి అక్కడ సెంట్రీ గార్డని పెడతారు కదా, సేమ్ ఇప్పుడు అట్లనే. ఒకప్పుడు అలా బట్టలు ఉండేవాళ్ళు. ఇంకా మీరు ఇక్కడ చూడొచ్చు, ఇక్కడ వంటగది ఉన్నది. ఇక్కడ వంటగది మామూలుగా వంట చేసుకోవడానికి వంటగది ఉన్నది. అటు సైడ్ అటాచ్డ్ బాత్రూమ్ ఉన్నాయి కాబట్టి మొత్తం కూలిపోయింది. గోడల లెక్కనే ఉన్నది ఇక్కడ పెద్దగా. అంటే పూర్వము దాని శిథిలావస్థ చేరుకోవడం వల్ల దాని యొక్క ఆనవాళ్ళు అన్నీ చెరిపివేయబడ్డాయి. దీని కళా నైపుణ్యం నాకు తెలిసి ఇప్పట్లో మనలోకి ఎవరికి రాదు. ముందుకెళ్దాం. ఇంకా కోట గురించి ఇంకా చాలా తెలుసుకోవాలంటే బాగున్నది. ఎందుకంటే కోటలో పెద్దగా ఏం లేదు, అంతా కూలిపోయింది. చిమ్నీ చిమ్నీ తెలుసు కదా, అప్పుడు మనం ఎట్లయితే చిమ్నీ వాడుతున్నాం, ఒకప్పుడు చిమ్నీ వాడేవారు. ఆల్మోస్ట్ ఈ కోట, ఇది నేను ఇంతకుముందు చెప్పాను కదా అటాచ్డ్ బాత్రూమ్ అని, ఇదే అటాచ్డ్ బాత్రూమ్ మొత్తం కూలిపోయింది. దాని తాలూకు శిథిలావస్థ చేరుకుంది. ఇదేందో అంత బాధాకరంగా అనిపిస్తుంది. ఇదంతా చూస్తా అంటే అంటే మిస్టరీ మిస్టరీ సినిమాలు తీసుకోవడానికి, ఎక్కువ క్యూరియాసిటీ సినిమాలు తీసుకోవడానికి బెస్ట్ ప్లేస్ అని చెప్పొచ్చు నాకు తెలిసి. ఇంకా ముందరికెళ్దాం. మీరు చూస్తే అది చూడండి, మొత్తం గబ్బిలాలు తిరుగుతున్నాయి ఇక్కడ ఈ కోట చుట్టూ. నిర్మానుషంగా ఉంది. నాకు నాకే నా వాయిస్ అంతా రివర్స్ ప్రతిధ్వనిస్తుంది, ఎక్కువ సౌండ్ వస్తుంది ఇదంతా. కానీ మస్తు అనిపిస్తుంది. ఇంకా పోదాం ఇంకా ముందరికి, ఇంకేమేమి ఉన్నాయని. మెయిన్ ఎంట్రెన్స్ నేను చెప్పిన కదా ఈ కోట. ఇప్పుడు మనం బ్యాక్ సైడ్ ఉన్నాం. ఇవరిదాకా ఫస్ట్ స్టార్టింగ్లో చూసింది ఫ్రంట్ సైడ్ అన్నట్టు. ఇక మన వెంకటరాజు గారు మన మనోడు డ్యాన్స్ ఎంజాయ్ చేయడానికి అక్కడ కూర్చున్నట్టు. ఇదంతా అరుగు. ఇప్పుడు మనకు ఎట్లయితే ముందు స్లాబ్ పోసుకొని దాని కింద అరుగు ఎట్లా పెట్టుకుంటున్నామో సేమ్ ఇది అరుగులాగా చేసుకొని ఇక్కడ ఇదంతా స్టే చేసుకొని చేసేవాళ్ళు. ఏంటంటే ఇది ఎండింగ్ పాయింట్, ఇది ఎండింగ్ పాయింట్. దీని చుట్టూ బట్టలు కాపలాగా ఉండేవాళ్ళు రాణికి రాజుకు. మీరు చూడొచ్చు మొత్తం 3 ఫ్లోర్లు ఉన్నాయి ఇక్కడ. అది ఫస్ట్ ఫ్లోరు, సెకండ్ ఫ్లోరు, థర్డ్ ఫ్లోరు. ఆ పైన ఏంటంటే గోపురాలు. గోపురాలు ఏంటంటే అక్కడ కూడా సెక్యూరిటీ గార్డులు ఉండేవాళ్ళు. ఎవరన్నా ఈ రాజుకు ఏమైనా డేంజర్ ఇట్లా అయితే అక్కడి నుంచి వెళ్ళి పసిగట్టి దూరం నుంచి వెళ్ళి రాజు చెప్పేవాళ్ళు. మీరు మామూలుగా గోల్కొండ ఫోర్ట్కి వెళ్తే స్టార్టింగ్ కొడితే అక్కడ రాజు కినవాడేది సేమ్ అదే పొజిషన్లా. సౌండ్ విన్నారా? సౌండ్ మొత్తం ఈ కోట మొత్తం. నేను ఇక్కడ ఉండి కొడితే కోట మొత్తం ఎక్కువ అంటే ప్రతిధ్వనిస్తుంది. ఈ అంటే మనము ఇప్పుడున్న టెక్నాలజీలో ఇప్పుడు ఏం చేయలేదు. ఇప్పుడు ఇప్పుడు టెక్నాలజీ ఉంది కానీ ఆ పాతకాలంలోనే ఇంత టెక్నాలజీ యూజ్ చేసిందంటే రాజు బాగా రాణి మీద ఇష్టం ఉన్నాడు, లవ్ ఉన్నట్టున్నది. అందుకే ఎంత ఇష్టంగా కట్టించిండు. మీరు నా వెనక చూస్తే ఏంటి అనేది బాగా ఇంట్రెస్ట్గా చూడవచ్చు. ఏంటంటే రాజు ఇట్లా రాణికి ఇట్లా ఎవడన్నా శత్రువులు ఉండేటంటే ఈ జైళ్ళు 3 గడిలాగా కట్టిండే. శ్రీరామదాసు సినిమాలో నాగార్జున ఎట్లా బంధించిండో ఇక్కడ కూడా బంధించి మరి గట్టిగా మక్కలు ఎరగొట్టేటోళ్ళు కావచ్చు. ఈ 3 జైళ్ళు జైలు జైలు ఎందుకంటే ఇక్కడ ఇక్కడనే ఉండి రాజు వాళ్ళని పర్యవేక్షించేవాడు. అందుకోసం ఈ జైలు కోటలనే కట్టేయడం జరిగింది. దాని తర్వాత అసలు స్టోరీ ఏంటిది అనేది మనకు కూడా ఇక్కడ ఉన్న వాళ్ళకి తెలియదు. మనం ఎక్కడ గూగుల్లో సెర్చ్ చేసిన ఇక్కడ రాలేదు. అంతే ఈ కోటకున్న చరిత్ర ఇంత ఇంతటితో సమసిపోయింది. 96 సంవత్సరాల నుంచి వెళ్ళి ఈ కోట ఇలానే ఉంది. మీకు లింకు డిస్క్రిప్షన్లో పెడతాను. ఏంటంటే మీరు డైరెక్ట్గా లింక్ వస్తాగానే మీరు గూగుల్ మ్యాప్లోకి వెళ్ళి ఇక్కడ వస్తారు. ఇంతే స్టోరీ ఏం లేదు. ఈవినింగ్ మాత్రం రాకండి, ఎందుకంటే పొద్దున ఆ టైంకు 8:30 9 గంటల రాండి. ఎందుకంటే ఈవినింగ్ టైం అయింది అనుకో, అంటే గబ్బిలాలు బాగున్నాయి. కొంచెం దయచేసి అచ్చటలో అంటే మార్నింగ్ రండి. అంతే ఇక ఈ వీడియోలు ఇంకా చేయడం ఇంకా ముందు ముందుకు వెళ్తాను. నా వీడియోలు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.